দেখি ও দোকানো পাইনি। ভাই, একটা গেঞ্জি আর একটা প্যান্ট দেখাও রে বা ভাই। ভাই, ও 2 মিনিট আগে সারা শেষ অই গেছে ভাই। ই কিতা কও, তিন দোকান জিকাইয়া আইলাম, তিনো দোকানো কয় শেষ, বুঝলাম ভাই না। কুনিতে নেন কি ভাই সারা ভাই? এক কাম করো, আপনে ঈদর সময় লেমটা রইতা, এখন বেশ সুন্দর লাগবো, ওগু পিনলে সুন্দর লাগবো আপনার লাগি। ই কিতা কও মিয়া? ও ভাই। দূর মিয়া, তুমি পাগল মিয়া। দূর মিয়া, তোমার ভালা লাগি কইলাম মিয়া। কিতা আমার ভালা? যাও ইতি করিয়া মিয়া। এ, ঠেলাস কেনে? অনো জিকাইলে মাংসর কেজি কত? ও ভাই, ইতা মাংসর কেজি কত? 800 টেকা ভাই। ই কিতা কও ভাই? 100 টেকার মাছ তো নিয়া খাওয়া যাইবো। তে 100 টেকা মাছ নিয়া খাইলা, আমি আইলা কিতা মাংস লওয়া? ভাই, একটা কথা কই রে বা। ও। তে ও আলুটা রে বা, আমি অনো একটা গোসা দিলাই রে বা, তো আর আমার মাংস লওয়া ই কিতা করো বা? মাংস আর লইলাম না, ওগুর গেরানে আমি খাইলাম, বুঝলে না? ই কিতা কও বা, তুমি তো একটা পাগল মিয়া, পাগলামি জাগা যাও এদিকে করিয়া, ও যাও, মাথা ঠিক। ঠেলানি লাগে নি বা, কইলেও তো। ইতা আবার কিতা বা, ইতা আবার কিলা চলে, বুঝলাম না। ওগু চলিয়া দেখি চাই কিলা চলে। এগু, এই ইয়া, এই ইয়া, উপরেদি উঠে না দেখি। ও ভাই, ও ভাই, একবার তো ভাই, আরে বা। কিতা অইছে রে ভাই, কও চাই? ও, ওগুতার ডাকনা মনে হয় ভাঙ্গি গেছে, এগু উড়াল দে না। ধুর মিয়া, কিতা মাতো আর কিতা, এগু তুমি পাগল অইছো নি, উপরে থাইতে চালাইন যখন, এগু ভাঙ্গিলিবা, উঠো। এ? উঠো মিয়া, অন থাকি উঠো, না, ও লাল করে না তোমার আরাম দেবো। লাল করে আবার কোন আনো? ভাই, আমার ভুল অইছে রে, আমারে মাফ করি দেও, আরে। যারা কিনি, যাও ভাই, যাও। ওই যে আর কি দোয়া করিও রে বা। কোন দেশে যাইতায় বা, বন্ধু? ও, আমি একবার তা সিলেট যাইয়ার, 2টা দিনর লাগি চাকরি অইছে রে বা। এই কিতা কথা? যাও ভাই, যাও। ভাই, যাও, মিয়া, যাও, ঘরো যাও। বুঝলাম না রে। ঘরো যাও। ওই যে এটা পাগল। ওন থাকি লইলা ঈদর কাপড়। ও ভাই, ওন থাকি একটা সেট দেখাইন চাইন। জি ভাই, নতুন নতুন ড্রেস আইছে, ও দেখউক্কা একটা। না, ইগু না, ওগু দেখাও। ও দেখউক্কা আর একটা। না ভাই, ইগু বেশি লাল, ওগু দেখাও। ওগু দেখাও। ও দেখউক্কা আর একটা। ইগু বেশি কালা অইগেছে, ওগু দেখাও। তে ভাই, হেরান অই গেছে, ও তানো গেছে যাও। আচ্ছা, বুঝলাম না, কি ও ভাই, এটা ড্রেস দেখাইন চাইন থাকি। ভাই, দেখউক্কা চাই, ওগু অইবো নি? ভাই, খালি কালা কাপড়, অন্যটা দেখাইন। ওগু দেখউক্কা অইবো নি? না, অইতো না ভাই। তারপরে তোর কাপড় লওয়া শিখাইলিমু, বুতর বুত কেন? না, ইয়া কত একটা কাপড় চাইছো। ইয়া, কোথাও মানে মিয়া। যাগি আবার চেষ্টা খারাপ করিস না। যাও থাকি বারো, ইয়া বুতর বুত, পাগলর পাগল কেন? ও, সন্দেহ প্যান্ট লইলাই। সুন্দর অইবো নি? হয়, হয়, সুন্দর প্যান্ট আছে। ও ভাই, একটা প্যান্ট দেখাও চাই। ভাই, আপনারে আমি নিউ মডেল একটা প্যান্ট দেখাইতাম, ওই দেখউক্কা, সুন্দর প্যান্ট। ওই, নয়া প্যান্ট দেখা যার। পিন্দিয়া দেখি কিলা লাগে। ও, সুন্দর আছে তো। ও ভাই গো, ছিড়া গো। ও ভাই, ইগু প্যান্ট তো ছিড়া বা ভাই। ও ভাই, ইগু নিউ মডেলর প্যান্ট, পুষ্পা প্যান্ট। পুষ্পা আবার কিতা? আমার কাপড় লওয়া আছে না, একটা ও, সামারে নাই শনিবার, বা তুমি মুখে পারো না। যা, আমার ভাতিজা একটা আইছে, আমি শনিবারে ছোটরে মারি না, মনে হয়। দেখি ওগুরে ফিটিং দেওয়া যায় নি। পাকা সুন্দর দোকান আছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনার দোকান যে সুন্দর, ফিতরা উতরা দিতা না নি বা? জি ভাই, দিতাম। তে ওগুন দিলাও, আমি গরিব গুড়ারে বাটিয়া দিলাই মনে। এক বিপদ থাকি বাঁচাইছো, ধরো ওগুনও নেওগি। আর নাই নি? তে ও গাইডও নেওগি। আচ্ছা, যে খুশি অইলাম বাবা, যাইয়ার আমি। ও না, এগুলো আমি ওই এক গাইড দিছি। ও নি, তে তো এগুলো খাই তো গুড়া ধরো। এই ভাই, এই ভাই। ও মাই গো, মাই গো। ও না, আমার কিন্তু এক গাইড নিলে, এখন আবার কিন্তু দুই গাইড নিছি, এটা কিতা লাগে? ও ধরো। ও ভাই গো, ভাই। ও ভাই, আমি আর আইতে করতাম না। ইগে মাথা থারাইয়া ইগু কিতা করে বুঝলাম না। সেলুনো আইলাম শেভ করাত। ওইগুরে জিকাইতাম নি না কিতা? ও ভাই, তোমার কিতা অইছে? দূর রে ভাই, ইনো মাথা স্ট্রেট কররাম। মাথা স্ট্রেট করতায় মিয়া, ইতা তো ডাক্তরর ঘরো যাইতা। ইস রে বা, দেখরায় নি মাথা চুল খাড়া কররাম। চুল খাড়া করতায়, ইনো দেখি ফাঁক। ও চাই বড়র ফুয়ারে মারিলিতো মনে কয়। বেশি কামড়ার নি মাথাত তোমার। দূর মিয়া, যাও অনতে, এখান থেকে আইছো। ও ভাই, এমনি বেকার জামাইটা করে না, আমার কাস্টমার নষ্ট হয়ে যাও কিন্তু করিয়া। ইতা মিষ্টি কদু কত করি ভাই পিস? ভাই, ইতা মিষ্টি কদু না, ইতা বাঙ্গি ভাই। বাঙ্গি আবার কিতা বা? বাঙ্গি চিনো না তে ভাই, আতো লইলা কেনে, তো বনো। ইতা খাইন কিলা বা ভাই? ইতা ফুকইন দি খাইন বা ভাই। না ভাই, ইতা চিনি দি খাইন রে ভাই। চিনি কয় কেজি লাগবো বা? ভাই, 5-6 কেজি লাগবো। ইয়ার চিনি হুদা খাইলিমু, ইগু আর নিয়া খাইয়া কিতা করবো? তে অখন থইয়া যাওগি ভাই, খাওয়া চিনি অখন থইয়া যাওগি, খাওয়া চিনি ভাই লওয়া থাকতে যাও। বুঝলাম না রে বা। ও ভাই সাহেব রে জিকাইলাই, ঢুকা যাইবো নি, আমি তো খুব বিপদি। ও ভাই সাহেব, ঘুমো নি, এরে। ও ভাই হুনো। এ, গাইলিবার দরকার আছে। তো রাগ করো কেনে বা, বুঝলাম না রে বা। ও ভাই ঢুকা যাইবো নি? কইলে তো। এ, গাইলা ওখানে রাগ করলা নি বা? কোনে কয় চাইনিজ রেস্টুরেন্ট, ওগুত খাইলিমু গেলাস লাগাইল আছে। সালামু আলাইকুম স্যার। ওয়ালাইকুম সালাম। কিতা খাইবা স্যার? আমি আসলে খাইমু রে বা, বউত্তা রে বা, আমি বাক্কা দূর থাকি আইছি। আস্তাগফিরুল্লাহ, ইটা কিতার গন্ধ করের? কিতার গন্ধ করের স্যার? কিতা অইছে বা? ইস বা, কি ও গন্ধ? ভাই, ও ভাই, আমি হুকইন লইছি রে বা, ওই দেখো, ইয়া, হুকইন। তলে নামউক্কা, তলে নামউক্কা, চাইনিজ রেস্টুরেন্টর মাঝে ওতা লইয়া আইনি, মাঝে গার্লফ্রেন্ড লইয়া আই, আপনে আইছেন লইয়া, বারউক্কা। বুঝলাম না, গার্লফ্রেন্ড আবার। ও দেখি যে সুন্দর চাইনিজ রেস্টুরেন্ট, ইতা তো হামাইয়া খাইন কিলা, বুঝলাম না, ইখান দুয়ার খুলেন কিলা? দুয়ার খুলে না দেখি, এই ইয়া, এই ইয়া, দূর। ও ভাই রে, এনে কিতা কর, কিতা অইছে? ভাই, চাইনিজ রেস্টুরেন্টো হামাইতাম, অখন খাইতাম, এই দরজা খুললেন না। ও ভাই দিয়া, খানার ঘরর খানা, দেখরা আনছে, ও ভাই দি হামাইন, ও ভাই দি, ও ভাই দি গিয়া হামাইলে। কলার ধরা লাগে নি মিয়া? যাও মিয়া, খাইতাম না জি আর। ও দোকান থাকি পাইমু মনে হয়, যে সুন্দর দোকান, পাইমু মনে হয়, বুঝা যার, পাওয়া যাইবো। ও ভাই। জি ভাই। একটা বাচ্চার স্কার্ট দেখাও রে বা। ও, স্কার্ট নি? জি ভাই। আচ্ছা, ও ভাই, বাচ্চার বয়স কত? বাচ্চার বয়স 14-15 বছর। ই কিতা কও মিয়া, 14-15 বাচ্চা, বাচ্চা নি, ও তো বড় ফুড়ি মিয়া। তুমি বুঝতায় না রে বা, মা বাপর গেছে ছোট হোক আর বড় হোক, ইগু বাচ্চা, বুঝছো নি? ও আচ্ছা, বুঝছি তো ভাই, ও ভাই, তুমি যে জ্ঞানী মানুষ, তোমার লাগি ও দোকান আছে, ও দোকানে যাওগি, যাও, যাও, ও যাও। এ, তোলাও কেনে বা, বুঝলাম না রে বা, কারবারটা। ইগে দেখি এবো ফতা খার, বুঝলাম না। বাহ, তুমি খানি বন্ধ করো, আমি আজান দিতাম। ও, হুজুর, আমার 5টা মিনিট সময় দেউক্কা, আমি তো রোজা রাখতে অইবো ফতা। সময় মতো দেওয়া যাইতো না, মসজিদো বেতন দেও 2500, 3000 টেকা, ইতা সংসার আমার চলে নি, বুঝলাম না। ই হুজুর, ই কিতা কইন আপনে? আচ্ছা, আজকে মসজিদো গিয়া আমি মাতিয়া আপনার বেতন বাড়াইয়া দিমু, আর এখন আমার ফতা খাওয়ার ব্যবস্থা করে দেউক্কা, তো রোজা রাখতে পারতাম না ফতা না খাইলে আমি। তে সকাল খাইলাও, আমি আজান দিয়া আমি ঘুমাই যিতাম। বুঝলাম না, হুজুরর মাথা খারাপ অইলো না কিতা আজকে?